హలో అండి, అందరూ ఎలా ఉన్నారు? సో మనందరికీ తెలిసిన విషయమే, నథు అండ్ సన్స్ జ్యువెలర్స్ గోల్డ్ అండ్ డైమండ్స్లోనే బెస్ట్ అనే విషయం. అండ్ ఈరోజు అయితే కనుక నేను మీకు నెక్లెసెస్ చూపించబోతున్నాను. నక్షీ వర్క్లో అండ్ అలాగే కుందన్ వర్క్లో కూడా ఉండబోతున్నాయి. సో ఎపిసోడ్లో చూస్తున్న సెట్స్ మీకు కనుక నచ్చినట్టయితే స్క్రీన్ షాట్ తీసుకుని మన వాట్సాప్ నెంబర్ 6309044447కి వాట్సాప్ చేయొచ్చండి. అండ్ అలాగే మనకి కస్టమైజేషన్ కూడా అవైలబుల్గా ఉంది. సో మీకు నచ్చిన సెట్ ఏదైనా సరే మాకు వాట్సాప్ చేస్తే అండ్ దాన్ని 10 to 15 డేస్లో కస్టమైజ్ చేసి మీకు ఇచ్చేస్తాము. సో అండ్ అలాగే మనకి వీడియో కాలింగ్ ఫెసిలిటీ కూడా ఉంది. సో వీడియో కాలింగ్లో కూడా మీ ఫేవరెట్ సెట్ని డీటెయిలింగ్ చూసి మీరు పర్చేస్ చేసుకోవచ్చు. అండ్ ఇప్పుడైతే నేను సెట్స్ చూపించేస్తాను మీకు. కుందన్స్ నెక్లెస్ అండి. సో లక్ష్మీ అమ్మవారు కూడా వచ్చారు అండ్ అలాగే మనకి ఎంబ్రాయిడ్ బీడ్స్ కాంబినేషన్ కూడా ఉంది, ఎలిఫెంట్స్ కూడా ఉన్నాయి. సో క్లియర్ డీటెయిలింగ్ అయితే చూద్దాము. మనకి పైన ఎంబ్రాయిడ్ కుందన్, రూబీ కుందన్ ఫ్లోరల్ డిజైన్ లా తీసుకున్నారు. సో ఇక్కడ లోటస్ రివర్స్ లో ఇచ్చారండి. మనకి నీట్ గా ఇక్కడ రూబీ కుందన్స్ అండ్ అలాగే వైట్ కుందన్స్, ఎంబ్రాయిడ్ కుందన్స్ కూడా ఇచ్చారండి. బోత్ సైడ్స్ తుస్సి డిజైన్ తీసుకున్నారు. ఇక్కడ మిడిల్ లో మనకి లక్ష్మీ అమ్మవారు ఇచ్చి చుట్టూ కూడా సర్కిల్లో మనకి సిజర్డ్ స్టోన్స్ తీసుకున్నారు. అండ్ ఇక్కడ కింద కూడా మళ్ళీ లక్ష్మీ అమ్మవారు అండ్ రూబీ కుందన్స్ అలాగే పీకాక్స్ ఇచ్చారు బోత్ సైడ్స్ కూడా. కింద అగైన్ మనకి కాంబినేషన్ ఆఫ్ రూబీస్, ఎంబ్రాయిడ్స్ అండ్ వైట్ కుందన్స్ తీసుకున్నారండి, ఫ్లోరల్ డిజైన్ లాగా. పెండెంట్ లో మనకి హ్యాంగింగ్ కి వైట్ పర్ల్స్ అండ్ ఎంబ్రాయిడ్ బీడ్స్ యూస్ చేశారు. అండ్ అలాగే మనకి ఇక్కడ నెక్లెస్ పార్ట్ దగ్గర కూడా ఈ డిజైన్ పక్కన సేమ్ బీడ్స్ అండ్ పర్ల్స్ యూస్ చేశారు హ్యాంగింగ్ కి. నెక్లెస్ గ్రాస్ వెయిట్ 117 grams అండ్ నెట్ వెయిట్ 92 grams. సో ఇప్పుడు మీరు చూస్తున్న నెక్లెస్ నక్షి వర్క్లోనే బొట్టుమాలతో రామ్ పరివార్ కాంబినేషన్లో వచ్చింది. అండ్ మనకి ఇందులో బీడ్స్ అండ్ కుందన్స్ యూస్ చేశారు. అలాగే రామ్ పరివార్ కూడా కాంబినేషన్ ఉంది కాబట్టి చాలా బ్యూటిఫుల్ గా ఉంది నెక్లెస్ అంతా. సో క్లియర్ డీటెయిలింగ్ చూద్దాం ఒకసారి. మనం ఇక్కడ నుంచి స్టార్ట్ చేస్తే డ్రాప్ స్టైల్ డిజైన్ తీసుకుని రూబీ అండ్ ఎమరాల్డ్ కుందన్ కాంబినేషన్ తీసుకున్నారు. అండ్ ఇక్కడ మనకి సైడ్స్ మొత్తం బొట్టుమాల ఇచ్చారండి. సో వీటి మధ్యలో కనుక చూసినట్టయితే డ్రాప్ స్టైల్లోనే ఇలా కుందన్ డిజైన్ లా తీసుకుని అగైన్ ఫ్లోరల్స్ ఇచ్చారు ఆల్టర్నేట్ గా. సో వన్ కుందన్ డిజైన్ అండ్ ఫ్లోరల్స్, కుందన్ డిజైన్ అండ్ ఫ్లోరల్స్. మనకి సెకండ్ పార్ట్ లో ఇక్కడ సెకండ్ హాఫ్ లో మాత్రం కంప్లీట్ గా బొట్టుమాల ఇచ్చారు. అండ్ బోత్ సైడ్స్ కూడా సేమ్ డిజైన్ రిపీట్ అయింది. సో ఇప్పుడు మనం మిడిల్ డిజైన్ నుంచి స్టార్ట్ చేద్దామండి. మనం పై నుంచి చూసినట్టయితే బోత్ సైడ్స్ పీకాక్ ఇచ్చి మిడిల్లో ఫ్లాట్ డైమండ్ ఇచ్చారు. అండ్ ఇక్కడ మనకి మిడిల్లో రూబీ కుందన్స్ ఇచ్చారు. అగైన్ మనకి రాముల వారు, సీతమ్మ, లక్ష్మణ అండ్ హనుమాన్ కూడా ఉన్నారు. కంప్లీట్ గా రామ్ పరివార్ సెట్ కాకుండా పుట్టుమాల కాంబినేషన్ తో వచ్చింది. అండ్ ఇక్కడ చూసినట్టయితే మనకు కుందన్స్ ఇచ్చారు, రూబీ అండ్ వైట్ కుందన్స్ వచ్చాయి. ఇక్కడ ఇలా బీడ్స్ హ్యాంగ్ చేశారు, ఎంబ్రాయిడ్ బీడ్స్. సో ఇక్కడ మనం కింద చూద్దాము. మళ్ళీ అగైన్ మనకి కుందన్తో ఫ్లోరల్ డిజైన్ వచ్చింది, పీకాక్స్ ఇచ్చారు. బోత్ సైడ్స్ కూడా అగైన్ మనకి ఫ్లోరల్ ఇచ్చారు. సో ఇలా హ్యాంగింగ్ పార్ట్కి వస్తే కనుక మనకి సౌత్ సీ పర్ల్స్ అండ్ అలాగే ఎంబ్రాయిడ్ బీడ్స్ ఇచ్చారు హ్యాంగింగ్ లో. సో అండ్ నెక్లెస్ సైడ్ కూడా సేమ్ బీడ్స్ అండ్ పర్ల్స్ యూస్ చేశారండి. నెక్లెస్ గ్రాస్ వెయిట్ 155 grams అండ్ నెట్ వెయిట్ 114 grams. సో ఇప్పుడు మీరు చూసేది కంటే స్టైల్లో వచ్చిందండి నెక్లెస్. కంప్లీట్గా నక్షి వర్క్ తీసుకున్నారు అండ్ పీకాక్ డిజైన్ వచ్చింది, ఫ్లోరల్స్ అండ్ డ్రాప్ స్టైల్ డిజైన్ కూడా యూస్ చేశారు, ఎంబ్రాయిడ్ అండ్ పర్ల్స్ యూస్ చేశారు. సో క్లియర్ డీటెయిలింగ్లోకి వెళ్దాము. ఫస్ట్ అయితే మనం ఇక్కడ నుంచి స్టార్ట్ చేద్దాం. సో ఇక్కడ 2 డ్రాప్ స్టైల్లో మనకి రూబీ కుందన్స్ తీసుకున్నారు. అండ్ ఇక్కడ మనకి ఫ్లోరల్ అండ్ లీఫ్ డిజైన్ ఇచ్చారు. ఇక్కడ పీకాక్ వచ్చింది అండ్ అగైన్ మనకి ఇక్కడ లీఫ్ డిజైన్, ఫ్లోరల్ డిజైన్ లా తీసుకుని అగైన్ లీఫ్ డిజైన్ ఇలా ఆల్టర్నేట్ గా యూస్ చేశారు. ఇక్కడైతే కనుక మనకి వీవీ స్టైల్ డిజైన్ లా తీసుకొని కుందన్స్, రూబీ కుందన్స్ అండ్ ఎమరాల్డ్ కుందన్ ఇచ్చారు. 3 ఏమో రూబీ కుందన్ అండ్ అగైన్ ఎమరాల్డ్ కుందన్, అలా బోత్ సైడ్స్ కూడా అలా ఆల్టర్నేట్ గా తీసుకొని యూస్ చేశారు. ఇక్కడేమో హాఫ్ లీఫ్ డిజైన్ ఇచ్చారు, రూబీ కుందన్స్ అండ్ ఎమరాల్డ్ కుందన్ యూస్ చేస్తూ. సో ఇక్కడ మిడిల్ చూద్దామండి. మిడిల్ అయితే మనకి ఆపోజిట్ లో 2 మామిడి పిందెలు తీసుకున్నారు అండ్ ఇక్కడ ఫ్లోరల్ డిజైన్ ఇచ్చారు. సో కింద మనకి హాఫ్ లీఫ్ డిజైన్ లా తీసుకున్నారు, కుందన్స్ అండ్ ఎమరాల్డ్ కుందన్స్ యూస్ చేస్తూ, రూబీ కుందన్స్ అండ్ ఎమరాల్డ్ కుందన్. సో ఇక్కడ పెండెంట్ దగ్గర చూద్దామండి. పెండెంట్ దగ్గర అయితే కనుక ఫస్ట్ మిడిల్ లో డ్రాప్ స్టైల్ డిజైన్ తీసుకుని సీజెడ్ స్టోన్, మిడిల్ లో ఎమరాల్డ్ కుందన్ ఇచ్చారు. అండ్ మనకి ఇక్కడ బోత్ సైడ్స్ కూడా హాఫ్ లీఫ్ డిజైన్ తీసుకొని ఫ్లోరల్ ఇచ్చారు. అండ్ ఇక్కడ కూడా లీఫ్ డిజైన్, క్రీపర్ డిజైన్ వచ్చింది. కంప్లీట్ గా గోల్డ్ యూస్ చేశారు. మనకి ఇక్కడ ఎక్కడ కూడా కుందన్స్ యూస్ చేయలేదు. అండ్ ఇక్కడ అవుటర్ పార్ట్ చూస్తే మనకి ఇక్కడ కుందన్ డిజైన్ తీసుకున్నారు. అండ్ ఇక్కడ పైన అయితే ఎంబ్రాయిడ్ కుందన్స్ యూస్ చేశారు. అండ్ హ్యాంగింగ్ లో మనకి రైస్ పర్ల్స్ అండ్ ఎంబ్రాయిడ్ బీడ్స్ యూస్ చేశారు. ఈ పెండెంట్ కి అండ్ సైడ్ కి నెక్లెస్ లో కూడా మనకి రైస్ పర్ల్స్ అండ్ ఎంబ్రాయిడ్ బీడ్స్ యూస్ చేశారు హ్యాంగింగ్ కోసం. గ్రాస్ వెయిట్ 93 grams అండ్ నెట్ వెయిట్ 68 grams.
సో ఈ నెక్లెస్ మొత్తం కూడా నక్షి వర్క్లోనే తీసుకున్నారండి. మనకి మామిడి పిందెల డిజైన్ యూజ్ చేశారు అండ్ గణపతి వచ్చారు మిడిల్లో, పికాక్ డిజైన్, కుందన్స్, వైట్ కుందన్స్ యూజ్ చేశారు అండ్ కింద మనకి రైస్ పర్ల్స్, ఎమరాల్డ్ బీడ్స్ కాంబినేషన్లో హ్యాంగింగ్స్ ఇచ్చారు. సో క్లియర్ డీటెయిలింగ్ చూద్దాము. వైట్, ఎమరాల్డ్ అండ్ రూబీ కుందన్స్ యూజ్ చేశారండి. పైన మనకి పికాక్ లా తీసుకున్నారు. ఇక్కడ చూసినట్టయితే మామిడి పిందెలు వచ్చాయి. కంప్లీట్గా షేప్ అయితే కనుక మామిడి పిందెని తీసుకుని లోపల మనకి ఫ్లోరల్ డిజైన్ ఇచ్చారు. సైడ్స్కి చూసినట్టయితే కనుక డ్రాప్ స్టైల్లో మనకి వైట్ అండ్ రూబీ కుందన్స్ యూజ్ చేశారు. సో బోత్ సైడ్స్ కూడా సేమ్ డిజైన్ వచ్చింది. అండ్ మిడిల్లో చూద్దాము. ఇక్కడ మిడిల్లో వచ్చేసరికి వినాయకుడు ఇచ్చారండి. సో వినాయకుడు లోటస్ పైన కూర్చున్నట్టు ఇచ్చారు అండ్ సైడ్స్కి మనకి రూబీ కుందన్స్తో హైలైట్ చేశారు. ఇక్కడైతే గనక కింద పికాక్ డిజైన్ వచ్చింది అండ్ మనం ఈ సైడ్స్కి మొత్తం కూడా మామిడి పిందెల డిజైన్ ఇచ్చారు వినాయకుడు చుట్టూ. అండ్ ఇక్కడ చూసినట్టయితే మామిడి పిందెల డిజైన్ లోపల మనకి రూబీ కుందన్ హైలైట్ చేశారు అండ్ సైడ్కి హ్యాంగింగ్స్ మనకి రైస్ పర్ల్స్, ఎమరాల్డ్ బీడ్స్ ఇచ్చారు అండ్ ఇక్కడ మిడిల్లో మాత్రం రూబీ బీడ్, రైస్ పర్ల్స్ ఇచ్చారు హైలైట్ అవ్వడానికి. ఈ నెక్లెస్ గ్రాస్ వెయిట్ 94 గ్రామ్స్ అండ్ నెట్ వెయిట్ 75 గ్రామ్స్. సో చూసారు కదండి, బ్యూటిఫుల్ నెక్లెస్ సెట్స్ చాలా బాగున్నాయి అండ్ డిఫరెంట్ డిజైన్స్ చాలా కొత్తగా ఉన్నాయి. అండ్ మనందరికీ తెలిసిన విషయమే, నథు అండ్ సన్స్ జ్యువెలర్స్ గోల్డ్ అండ్ డైమండ్స్లో బెస్ట్ అండ్ అలాగే యూనిక్ డిజైన్స్ కూడా పెట్టింది పేరు. సో మీకు కనుక ఈరోజు చూపించిన ఎపిసోడ్లో ఏ సెట్ నచ్చినా సెట్ని స్క్రీన్ షాట్ తీసుకుని మన వాట్సాప్ నెంబర్ 6309044447 నెంబర్కి వాట్సాప్ చేయొచ్చండి. అండ్ సేమ్ నెంబర్ పైన వీడియో కాలింగ్ ఫెసిలిటీ కూడా ఉంది. సో దట్ వీడియో కాలింగ్లో కూడా మీరు నెక్లెస్ డీటెయిలింగ్ మొత్తం చూడొచ్చు. అండ్ ఇదన్నమాట వాళ్ళకి ఎపిసోడ్. మళ్ళీ నెక్స్ట్ బ్యూటిఫుల్ కలెక్షన్తో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. అంటిల్ దెన్ శ్వేత సైనింగ్ ఆఫ్. బై.